메리 크리스마스 오늘 일단 이 외로운 고독한 솔로들 3명이 모여서 크리스마스 2부를 보내는 방법에 대해서 지금 촬영을 하겠습니다 크리스마스 이건 크리스마스 느낌 나네 크리스마스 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 형 들어주세요 예 그 다음부터? 음 크리스마스 직하 Cohort 폐 ooh yeah 그리웠는 캡 표 어떻 리 어둠 는 전복 나 빠지고파 나 빠지고파 그리워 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 나의 목소리 너가 거의 중간에 핀다? 저는 이게 더 좋은데 그래? 아니 신나지 않아? 저는 이 노래가 굳이 신나야 될 필요가 없다고 생각해요 그냥 감별하게 가도 괜찮은데 콧부터? 너의 향기 빠지고파 너의 눈에 빠지고파 너의 눈에 온 사랑 날 알람해 너의 눈에 빠지고파 너의 눈에 빠지고파 너의 눈에 빠지고파 또 이거 아니에요? 난 좀 유취한 것 같아 미래에 너의 눈에 너의 눈에 빠지고파 오글거리는 건 벌스에서 오글거리고 그 다음부터 안 오글거리고 그 다음부터 안 오글거리게 있으면 괜찮을 것 같아 그러니까 가사를 잘 써야지 이게 말이 돼? 근데 계속 어쨌건 It's about you인데 안 오글거리고 그러니까 뭐 어느 정도 약간 가끔 손길에 이런게 들어가면 잘 느리고 쭉 까버리라는게 그게 힘든 그게 너무 쉬워 그냥 너의 손길에 빠지고파 너무 쉬워 Coming for you도 말이 되냐? I'll be there coming for you 기다려 coming for you Wait here but I'm coming for you 기다려 coming for you 갈게요 네 I'll be there coming for you I'll be there coming for you 마지막에 기다려봐 여기부터 좀 이상한거야 그냥 아비드 웨딩스러운 거 그냥 아비드 웨딩스러운 거 그 밑을 풀고 솔로를 눌러 두번째, 네번째껏 일단 채워봐봐 얘는 하나로 쫙 붙사고 얘는 일로 내려서 쫙 매일 떨리던 내 맘이 너와 거닐던 그 거리 너와 거닐던 그 거리 우리같이 I'll be there waiting for you 그리 너의 품 안에 빠지고파 아 몰라 그냥 너의 눈에 빠지고파 너의 숨결은 달려 너의 향기 너의 향기 너의 향기 달기 꿈같은 날이 빠지고파 점심 3 2 5 5 5 5 5 9 아 집에 가자 아 연말 진짜 뭐 없네 여러분들 메디 크리스마스 해피 뉴일